1. 떠나야 할 때를 떠나야 할 때를 안다는 것은 슬픈 일이다. 2. 잊어야 할 때를 안다는 것은 슬픈 일이다. 3. 내가 나를 안다는 것은 더욱 슬픈 일이다. 4. 우리는 잠시 세상에 머물다 가는 사람들 5. 내가 보고 있는 것은 나의 흰 구름 5. 내가 보고 있는 것은 너의 흰 구름 6. 누군가 개구쟁이 화가가 있어 우리를 붓으로 말끔히 지운 뒤 6. 엉뚱한 곳에 다시 말끔히 그려넣어 줄 수는 없는 일일까? 7. 떠나야 할 사람을 떠나 보내지 못하는 것은 안타까운 일이다. 8. 잊어야 할 사람을 잊지 못하는 것은 안타까운 일이다. 9. 그러한 나를 내가 안다는 것은 더더욱 안타까운 일이다. 10. 그러한 나를 내가 안다는 것은 더더욱 안타까운 일이다. 10. 엉뚱한 곳 10. 엉뚱한 곳 10. 엉뚱한 곳 10. 엉뚱한 곳